เนี่ย เฮ้ย เฮ้ย ขาสอย ขาสอย แหม เออ นี่ต่างหูที่ใส่กับมัน นี่เป็นแบบหนีบ นี่หนูใส่อย่างนี้ใช่ไหม แล้วก็ใส่แหวนขึ้นไปด้วย พี่น่ารักมากค่ะ ขอบคุณครับ มือที่จับไมค์นะลูก มือที่จับไมค์ แล้วก็อันนี้ก็เป็นสร้อยเอาไว้สลับกันใส่ เนี่ย พ่อนกต้องการอีหยัง เป็นหยังต้องให้น้องละอายตอบแทนด้วยการเฮ็ดแบบนี้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน นำมาพบมาพ้อกับข้อยเจ บ่าวลาว คลิปนี้เป็นข้อมูลข่าวสารเกี่ยวกับแวดวงการหมอลำแห่งประเทศไทยเนาะ โดยเฉพาะติดตามศิลปินตัวน้อย น้องละอายจากเสียงวิหกเนาะ คลิปมื้อสวยนี่ก็เกิดกระแสฮือฮาเป็นที่เรียบร้อยแล้ว ว่าจะได้ปะทะกับน้องคอปเตอร์ ก็มี FC แฟนคลับบางคนก็ทักทายมา โอ้ย จักสิมาเฮ็ดหยังแนวนั้นนี่ อยู่วงใดวงนั้นก็ปั่นป่วน อยู่วงใดวงนั้นก็หืดขึ้นคอว่าซั่นเด้ แต่อันนี้คือมาทางเสียงวิหกครั้งนี้คือมาในนามฮับเชิญ มาขึ้นฮ้องเพลงกับน้องละอายเท่านั้นนะ ก็บ่ได้หมายความว่าเราจะมาอยู่นี่ตลอดไป แต่ก็บ่แน่ได้ ให้เฮาติดตามกันไปให้มันยาวนานเนาะ หลังจากนั้นเจ บ่าวลาวก็ไปค้นหาข้อมูลความจริงคลิปนี้ เห็นตั้งแต่มื้อค่ำมื้อคืนนี้พุ้นแล้วแหละ แต่ว่าเจ บ่าวลาวบ่มีเวลาที่จะออกมาเฮ็ดคลิปให้เนาะ มันเป็นเรื่อง เขาเอิ้นว่าพ่อลูกคู่บุญเนาะท่านผู้ชมเนาะ พากันแสดงความฮักความแพง เกือบว่าจะเฮ็ดแบบนี้ตลอด คือเขามีการให้แล้วก็มีการตอบแทนบุญแทนคุณนำกัน เกือบว่าทุกมื้อแหละ น้องละอายก็ได้ของจากพ่อนกพงศกร พ่อนกพงศกรก็ขี้อ้อนแน่หน่อยนึง ก่อนสิเอาก็ต้องตอบแทนบุญแทนคุณพ่อแน่แม่ ว่าซั่นเด้ ดังที่คลิปต้นๆ นั่นแหละท่านผู้ชม ท่านผู้ชมก็น่าจะเห็นแล้วเนาะ เห็นแล้วบ่ว่าแนวใดหั่นน่ะ ก็คือว่าพ่อได้ซื้อสร้อยใหม่มาให้ลูก สร้อยประดับใส่คอ อันเวลาที่หญิงสาวซาวหมอลำท่านผู้ชมเนาะ นี่เป็นสิ่งที่สำคัญเด้ บ่ว่าจะเป็นสร้อยคอ สร้อยข้อมือ บ่ว่าจะเป็นปิ่นปักผมก็เป็นเพชรเลื่อมมายิบมายับท่านผู้ชมเนาะ ถ้าไผมีเงินมีคำแน่ก็เอาเพชรแท้มาใส่พุ้นแหละ ถ้าผู้ใดโด่งดังน้อยแน่ ส่วนใหญ่ก็จะเอาเพชร บ่ได้เป็นเพชรแท้ดอกท่านผู้ชม ส่วนใหญ่เนาะ ก็จะเอาเพชรในราคากลางๆ มาประดับประดา และครั้งนี้เฮาก็เห็นตลอดว่าน้องละอายก่อนจะขึ้นเวทีแต่ละมื้อนี่ ได้ย่างมาหารถนอนของพ่อนกพงศกร ได้มาขอยืมของพ่อตลอดเนาะ บ่ว่าจะเป็นสร้อยข้อมือ หรือว่าภาษาลาวเอิ้นว่าสายแขน แล้วก็สายคอเหล่านี้เป็นต้น ขอยืมจากพ่อไปประดับขึ้นซะก่อน ก็บ่ได้ยืมของพ่อดอก ยืมของตัวละครลับของอรชรแหละเนาะ แบบนี้ตลอด แล้วบัดนี้พ่อก็เลยว่าซื้อมาให้ลูกซะเนาะ เพื่อให้ลูกอยากมีของตนเอง อยากใส่อยากขึ้น มันจึงจะง่ายจะสะดวกสบายแน่เนาะท่านผู้ชมเนาะ พ่อนกก็เลยซื้อมาให้ ในขณะที่พ่อนกกำลังแต่งหน้าแต่งตาอยู่ ลูกสาวเพิ่นก็เข้ามาหาเนาะ เข้ามาหาแล้วก็เลยว่า เอ้า พ่อมีของจะให้ลูก ว่าซั่น เป็นสร้อยเด้อ ว่าซั่น ลูกก็สิเอาไป ก่อนสิเอาไปพ่อก็ว่า นี่ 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 ว่าซั่นเด้ ต้องตอบบุญแทนคุณพ่อก่อนด้วยการเคาะแนวนี้ก่อน บ่แม่นท่านผู้ชม ด้วยการหอมแก้ม น้องละอายก็หอมแก้มพ่อเนาะ อันนี้เป็นสิ่งของเล็กๆ น้อยๆ ความจริงแล้วพ่อนกพงศกร โอ้ เฮ็ดเพื่อลูกละอายนี่หลายๆ ท่านผู้ชม บางคนก็ยังบ่ฮู้เนาะ หลายสิ่งหลายอย่างที่ลาวเฮ็ดให้ลูกสาว แต่ว่าลูกสาวคนนี้ก็บ่ลืมบุญบ่ลืมคุณดอก อันนี้เป็นการเคลื่อนไหวแต่ละคืนเนาะ มันมีจุดเล็กๆ น้อยๆ บางคนก็อาจจะมองข้าม บางคนก็บ่ทันเห็นเนาะ บ่ทันฮู้ บ่ทันเห็น เพราะฉะนั้นเจ บ่าวลาวคิดว่าเรื่องแบบนี้ บางคนคิดว่าเป็นเรื่องน้อยๆ เรื่องเล็กๆ แต่เจ บ่าวลาวคิดว่ามันเป็นเรื่องที่สำคัญเด้ มันหมายถึงความฮักความแพงที่ออกมาจากจิตจากใจของพ่อลูกคู่นี้ พ่อขอลูกก็บ่ขัดข้อง ลูกขอพ่อก็บ่เคยขัดข้อง บ่ว่าลูกอยากได้หยังพ่อก็จัดให้หมด แม้แต่กระทั่งลูกบ่อยากได้ ลูกบ่ทันเอ่ย พ่อเห็นว่าอันใดสิ่งใดที่มันสมมาพาควรที่จะซื้อมาให้ลูก มาให้ลูกใส่ มาให้ลูกแต่งเสริมเติมสร้าง ให้มันออกมาแล้วหน้าตาสะสวยอยู่ทางบนเวที ให้มันยิ่งใหญ่อลังการเนาะ ดังที่เป็นโตสู่วง ดังที่เป็นนางเอกประจำวง พ่อเพิ่นหากฮู้หากคิด หากซื้อมาให้ลูกสาวท่านผู้ชมเนาะ อันนี้แหละเขาเอิ้นว่าลูกแท้ บ่แม่นว่าลูกในนามวงการ เฮาเห็นหลายคนหลายที อันนี้หลานฉันนะ หลานผมนะ ลูกผมนะ แตะต้องไม่ได้นะ แต่เว้าได้ แต่รูปแบบการกระทำแล้ว บ่มีผู้ใดเฮ็ดคือนกพงศกรได้จักคน นกพงศกรนี่เอาน้องอ้ายเป็นลูก ลูกอีหลี เอาเป็นเต้า เป็นเต้าอีหลี เป็นอีหลีได๋ บ่มีว่าจะเว้าด้วยปากด้วยคำซื่อๆ แล้ว เลิกๆ แล้วบ่แม่น บ่ ลาวปฏิบัติต่อลูกหลานลาวแนวใด ลาวก็ปฏิบัติต่อน้องอ๊ะอายแนวนั้น ลาวฮักลูกเต้าเหล่ากาของลาวแท้ๆ แนวใด ลาวก็ฮักอ๊ะอายแนวนั้น เผลอๆ จะฮักหลายกว่าซ้ำ เพราะฉะนั้นลาวบ่ได้แบ่งแยกว่าอ๊ะอายเป็นลูกเลี้ยง เป็นลูกบุญธรรม บ่ ลูกหลาน วงศ์ตระกูลของลาว อ้ายน้องลาว ลาวบอกให้หมด ให้ฮักให้แพง ให้เคารพนับถือ อ๊ะอายคือจั่งใด แล้วนะ ญาติพี่น้องของนกพงศกรก็บ่มีผู้ใดปฏิเสธอ๊ะอายเลย ด้วยความอ๊ะอายก็เป็นคนน่าฮัก เป็นคนมีความรู้ความสามารถ มาแล้วเฮ็ดให้กระแสวงเสียงวิหคโด่งดัง มันจึงเฮ็ดให้วงศ์ตระกูลยอมฮับ แต่คันถ้ากรณีว่านกพงศกรบ่เป็นผู้เว้า บ่เป็นผู้ว่า บ่เป็นผู้เปิดทาง ญาติพี่น้องลาวก็อาจจะบ่ฮับคือกัน อาจจะฮับแต่ปากแต่คำ แต่อันนี้นะ อุ้ย เขาฮับหมดทั้งเนื้อทั้งตัว เขาฮักมิลินแนวใด เขาก็ฮักน้องอ๊ะอายแนวนั้น คือสามารถอยู่ สามารถกินเฮือนซานบ้านช่องของลูกของเต้าของพี่ของน้องของนกพงศกรเบิด ว่าจะเข้าจะออกอยากไปไสได้หมดทุกอย่าง อยากขออีหยังก็ได้ นำย่านำแม่นกพงศกรนำก็ได้หมด คือเขาเปิดอกเปิดใจฮับเอาเด็กน้อยคนนี้มาเป็นสายเลือดแล้ว บ่เอิ้นว่าลูกบุญธรรมแล้ว มาเป็นสายเลือดของครอบครัวเสียงวิหคแล้ว เพราะฉะนั้นเฮาจึงเห็นนกพงศกรเฮ็ดเพื่อน้องอ๊ะอายหลายสิ่งหลายอย่าง ท่านผู้ชม มาเห็นคลิปนี้ก็เว้าคือเก่า ก็ดีอกดีใจ และ FC ของน้องอ๊ะอายก็คงจะดีอกดีใจนะ มีพ่อแบบนี้ ท่านผู้ชมเอ้ย แล้วก็นอกจากนกพงศกรก็ยังมีหลายคนที่ฮักน้องอ๊ะอาย อ๊ะอายขออีหยังก็ได้ ถ้ามันราคาบ่แพง ถ้าเขาสามารถซื้อให้ได้ เขาก็สามารถซื้อให้ส่ำลูกส่ำเต้าของตนเอง เพราะน้องอ๊ะอายก็อายุที่ส่ำนั้น ท่านผู้ชมนะ ก็ขอให้น้องอ๊ะอายฮักทุกคนในทีมงานเสียงวิหค และก็ตระกูลของนกพงศกร อย่าสู่ไปฮักแต่พ่อนกพงศกรเด้อ ฮักหมดทุกอย่าง เพราะทุกมื้อนี้เขาเอาเจ้าเป็นคนในครอบครัว เขาเอาเจ้าเป็นคนในสายเลือด เพราะฉะนั้นถ้าอนาคตเจ้าใหญ่โตขึ้นมา ผู้ใดมีปัญหา ผู้ใดต้องการให้ช่วย คือเจ้าต้องช่วยเหลือเขา เจ้ามีน้อยเจ้าช่วยเหลือน้อย เจ้ามีหลายให้เจ้าช่วยเหลือหลาย และข้อยเชื่อว่าน้องอ๊ะอายจะพาเสียงวิหค จะพานกพงศกรสนุกสุขสบายในอนาคต ในอีกบ่ดนนี้เป็นที่แน่นอน ท่านผู้ชมเนาะ เอ้า ค่ำคืนนี้เสียงวิหคเขาสะดงแสดงอยู่ไสน้อ น้องอ๊ะอายมื้อแลงนี้จะมีเซอร์ไพรส์อีหยังให้เจบ่าวลาวได้ไปเฮ็ดคลิปเอาไว้มื้ออื่นเช้าเนาะ เดี๋ยวเฮามาติดตามกัน ผู้ใดฮู้ว่าน้องอ๊ะอายแสดงอยู่ไสก็สามารถส่งข่าวมาหาเจบ่าวลาวได้เด้อเนาะ คลิปนี้ก็ฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี